자, 여기서 판례 바뀐 이 교과서 내용만 보지 말고 바뀐 상황을 설명을 드리려고 해요. 자주 상담하고 그런 것 중에 하나인데, 일단은 20년이 아니라 100년을 해먹었어도 자주 점유일 때만 돼요. 타주 점유일 때는 20년, 100년 해도 안 돼. 자주 점유. 우리 교재 여기 이렇게 자주 점유. 자주 점유와 타주 점유의 차이는, 자주 점유는 자기가 소유자라는 의사로 점유하는 걸 자주 점유. 타주 점유는 내가 소유자가 아니고 주인이 따로 있다. 따로 주인이 있다라는 걸 전제로 한 점유를 그래요. 타주 점유로 점유하면 20년, 30년, 100년을 해도 소유권 취득을 못해요. 제일 기본적인 기준이 뭐냐면 월세를 낸 적이 있느냐, 토지 사용료를 한 번이라도 낸 적이 있느냐가 제일 큰 쟁점이에요. 토지 사용료를 쌀이든 콩이든 아니면 돈으로든 사용료를 낸 적이 있다고 하면 이거는 자기 게 아니라는 걸 전제로 한 거라서 수십 년 해먹었어도 취득시효하기가 어려워요. 취득시효로 재판소를 꾸밀 때 토지 낸 적이 있다 이거는 쓰면 큰일 나는 거예요. 그건 반대로 상대방 입장에서 땅을 안 뺏기려고 하는 입장에서 20년 이상 해먹었다고 땅을 가져가려고 할 때 너 토지 낸 적이 있지 않냐. 이 성질 그걸 말해요. 부모님이 할머니 할아버지가 토지를 낸 적이 있다. 그 다음에 사망해서 상속됐다. 이 상속은 새로운 권원이 아니에요. 그냥 그대로 내려오는 거야. 이 타주 점유를 상속은. 그래서 이건 예전부터 그랬어요. 이건 바뀐 게 없어요. 바뀐 게 없어요. 그래서 국가 땅을 따비밭 이런 거, 국가 땅, 이거 하천부지 이런 데를 수십 년 해먹으면서 면사무소에다가 국가 땅 사용료를 냈으면 수십 년 해먹어도 취득시효를 못해요. 한 번도 사용료를 안 낸 사람은 취득시효 할 수 있는데, 그래서 예전부터 취득시효 걸리면 이거부터 물어봤어요. 낸 적 있느냐. 거꾸로 액수가 문제가 아니라서 상대방이 내 땅을 수십 년 해먹고 있고 불안하면 사용료를 받아야 돼. 2번이든 3번이든. 사용료를 냈던 얘기는 자기 땅이 아니라는 걸 스스로 타주 점유를 인정하는 거니까. 그러면은 그 사람 취득시효하기가 어려워요. 자, 2번째. 제일 많이 바뀐 게 바로 이거예요, 이거. 저는 2가지만 얘기할 거예요. 무단점유. 이게 이제 법이 바뀐 게 아니고요. 이 역사, 제가 설명하는 내용이 어느 책에도 나온 적은 없어요. 그냥 제가 몸으로 느낀 사한 경험을 얘기하는 거예요. 예전에 대한민국 모든 교과서에 도둑이 점유를 해도 자주 점유면은 도둑이 점유를 해도 내 땅으로 이렇게 무단 점유해도 취득시효가 인정이 된다 그랬어요. 왜? 자주 점유니까. 판단을 자주 점유냐 타주 점유냐 따져가지고 도둑의 점유도 자주 점유다 라고 해서 이 소유권을 인정하는 걸 얘기를 했었어요. 근데 이제 그래서 우리나라는 양창수 교수라는 분이 있어요. 우리나라에 서울대 법대 교수하다가 대법관 하다 지금 한양대 로스쿨 교수하는 민법의 대가 중에 한 명인데, 곽윤직 교수 다음으로 양창수 교수가 예전에 글 쓴 거 보니까 대한민국은 취득시효의 왕국이다. 20년 이상만 해먹으면 엄청 취득시효 수도 많은 편이었어요. 자, 이런 상황이 어떤 일이 벌어졌냐면, 말씀드린 대로 책에 나오는 거 아니에요? 책에 나온 건 아니고 제가 산 경험으로 느낀 걸 얘기하는 거예요. 우리나라의 헌법재판소가 고리적 붙어 있었어요. 고리적부터. 근데 헌법재판소가 실제적인 역할을 못하고 있다가 근래 들어와서 헌법재판소가
위헌 판결을 많이 내리고 있잖아요. 어떤 게 위헌 판결이 나왔냐면 국유재산법, 국가재정법인가? 거기 어떻게 됐냐면 국가재산 중 그러니까 국가재산은 취득시효를 하지 못한다고 법에 국유재산법인가 국가재정법에 국가소유재산은 민간 개인이 취득시효를 못한다는 법조항이 있었어요. 그 법조항이 헌법재판소에서 평등의 원칙에 반한다. 왜 개인 땅은 취득시효가 되는데 국가는 안 내냐? 해가지고 위헌 판결이 났어요. 어떻게 났냐면 국가재산도 공원용지, 도로 이런 거 말고 잡종지 뭐 이런 것들을 행정용, 국가가 행정 목적으로 쓰는 재산이 아닌 잡종지는 취득시효가 가능하다 이렇게 위헌 판결이 났어요. 그러니까 이제 난리가 난 거예요. 전국에 6.25 후 전국의 시골까지 국가재산을 그냥 무단으로 개간해서 해먹는 이게 한두 개 같냐고. 한두 개. 국가재산 취득식으로 다 뺏게 생긴 거지. 물론 행정용 뭐 이렇게 시청 있는 건물 이런 거 아닌 다음에는 위헌 판결이 나서 취득시효가 된다니까. 지금 국가재산을 6.25 이후로 그냥 어려운 사람들이 벌판 이런 거 개척해가지고 그냥 화전민 개간하고 하천부지 이런 거 한두 개겠냐고. 그 중에 도지를 매년 면상부에서 냈던 친구들은 취득시효를 못하고 타주점이니까. 이것도 안 내고 그냥 해먹은 사람들은 난리가 났죠. 이게 이런 게 걱정이 되던 상황에 비슷한 시기에, 이게 시기가 비슷해요, 이게. 위헌 판결 나오는 시점하고 이 판결이, 이 시점에 이 판결이 나왔어요. 원고가 취득시효 하려고 하는 친구가 점유 개시 당시에, 땅을 시작할 당시에 소유권 취득이 원인이 될 수 없는 법률행위 기타 법률 원인이 없음에도 그러한 사정을 알면서 남의 부동산을 무단 점유하면 자주점유가 깨진다.